있고 이거는 머리 마사지하는 문어인데 원래 이렇게 생겼나? 이거 언니가 보여준 거랑 다른 거 같기도 하고 이거 그 베란다 저기 밖에 나가면 밖에 온도를 보고 싶어. 그리고 대망의 물뿌리개 떨어지지 않았지? 우와 깨졌어! 당연히 새겠지? 아닌가? 당연하진 않나? 그냥 쓸까? 귀찮은데? 이거는 제2의 수분 강지기. 그 전에 게 너무 물 흡수 못해가지고 빨리 들어가나? 내 손목 이거 감당 못할 것 같은데? 안 들어가! 이게 문에 거는 것 같은데, 그 모자머리? 흰색으로 할 거야. 아니야, 흰색이 더 비싸. 아니, 근데 몇백 원 하는데 살도 그래. 이제 저 모자 걸쳐져 있습니다. 이거는 뭐야, 이 커리어는. 짠거 아닌가? 머리가 다 든다고? 해봐? 똘똘똘똘 말아서 이렇게 해서 이렇게 끼우는 머리 말리는 머리 수건.
비크미 나네. 됐어. 미안. 티모다. 귀여워. 모모. 모모야. 오랜만이야. 디디다. 냄새만 하고 막 디디. 귀여워. 모모 냄새 나지? 귀여워. 갈라다 갈라다.